I loved the song Rock On Bro అని. ఆ ఫిల్మ్ది మూడ్ని చాలా పర్ఫెక్ట్గా క్యాప్చర్ చేసిన సాంగ్. చాలా ఎక్కువ రోజులు అంటే ఆల్మోస్ట్ రైట్ ఫ్రమ్ ద బిగినింగ్ ఆఫ్ ది మూవీ నుంచి చివరి రోజుల వరకు కూడా చాలా ఎక్కువ టైం తీసుకుని రాసిన పాట రాక్ ఆన్ బ్రో అన్న పాట. రాక్ ఆన్ బ్రో అంది సెలవు రోజు గడిపేతాం లైఫ్ కింగ్ సైజు. This is my fourth song with the rock star DSP Garu. Amazing lyrics by Shri Ramajogaya Shastri sir. శివ గారికి ఒక డ్రీమ్ ఉన్నది యాక్చువల్గా. ఇట్స్ ఎ వైల్డ్ హాలిడే, ఒక క్రేజియస్ట్ హాలిడే. అంటే ఆయన ఒక సర్ప్రైజ్ గురించి, ఒక క్రేజినెస్ గురించి, ఒక మ్యాడ్, ఆ పీక్స్ ఆఫ్ ఉంటుంది దట్ మ్యాడ్నెస్, దాని గురించి పోర్ట్రేట్ చేయాలని చెప్పేసి ఆయన ఉద్దేశం. We also enjoyed shooting that song because చాలా నేచర్లో షూట్ చేసాము. నాకైతే నేచర్ అండ్ ట్రీస్ అండ్ ఆల్ దట్ ఈస్ మై కంఫర్ట్ స్పేస్. సో నా కంఫర్ట్ జోన్లో షూట్ చేశాను ఫర్ ద ఫస్ట్ టైం. నాకు దేవి గారికి, మా శివ గారికి ముగ్గురికి నచ్చిన వెర్షన్స్ బికాస్ ఆఫ్ ది లిమిటేషన్ ఆఫ్ ది స్పేస్ వదిలిపెట్టినవి కూడా చాలా ఉన్నాయి. అంటే బ్రతుకంటే తీపి చెరుకు సరుకు, పిండాలి చివరి బొట్టు వరకు, ఇలాంటి మంచి మంచి లైన్స్ చాలా చాలా వదిలేసుకున్నాం. బట్ ఉన్న పాటలు కూడా అద్భుతమైన లైన్స్ కుదిరాయి. My third song of his words and second song for Junior NTR Garu. I'm very very honored and blessed for this opportunity. బ్యాగేజ్ హాలిడేకి వచ్చాం, మన బ్యాగేజ్ని మన లగేజ్ మొత్తాన్ని ఊళ్ళో వదిలిపెట్టి వచ్చేద్దాం అని చెప్పేసి అంత మనం అంతా జీన్స్ ప్యాంట్ రుషులు, సో బ్యాక్ ప్యాక్లో బరువు లేదు అసలు. ఇట్లాంటివన్నీ కూడా ఓపిక్గా నాతో కూర్చొని చక్కగా రాయించుకుని మంచి అవుట్పుట్ ఎంచుకుని నాకు మంచి పేరు తీసుకొచ్చేలాగా. Overwhelmed with all the love that is flowing from the Telugu people, whoever has heard this song and even the previous 3 songs that I've sung for DSP sir, all have been received so well and I'm super proud to be associated with this project. పాటలో ఒక రకమైనటువంటి యాటిట్యూడ్ కోరుకున్నారు. సో ఆ యాటిట్యూడ్ రావడం కోసం అయితేనేమి ఐ హావ్ జనరేటెడ్ టూ మెనీ వర్షన్స్, ఐ హావ్ వర్క్ టూ మచ్ ఆన్ ఇట్. సో ఫైనల్గా ఇప్పుడున్నటువంటి పాట కుదిరింది.